މި ބޯ ޖަންގަލީގަ ފޮރުވިފަ ވަނީ ކޮން ކަމެއްބާ؟ މާސިންގާ ވަލުތެރޭގަ ވަންހަނާވެގެން ވަނީ ކޮން އެއްޗެއްބާ؟ މިތަނުގެ މުއްސަނދިކަން ނިކަން ދެކެލަމާ. މިތާގަ ވަނީ ހަމައެކަނި ފަޅުކަމާ، ހަމަހިމޭންކަމާ، އެކަނިވެރިކަމެއް ނޫން. ޤުދުރަތުގެ އަޖާއިބުތަކާ ތިމާވެށީގެ މުއްސަނދިކަން. މިއީ އަގުބޮޑު ޚަޒާނާއެއް. މިތަނާމެދު ވިސްނާލަމާ، ނަޒަރު ހިންގާލަމާ. ސަރާސަރު ބޯ ޖަންގަލީގެ އެންމެ ފުނަށް ޚިޔާލުތައް ދޫކޮށްލަމާ. އެ ފެންނަނީ ދިވެހިރާއްޖޭގެ ތާރީޚާ ތަރިކައިގެ އަގުމެން ޚަޒާނާއެއް. އެއީ މީގެ ބަރާބަރު 200 އަހަރު ކުރިން، ހިޖްރާއިން 1237 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 13 ވީ އާދިއްތަ ވިލޭރޭ. މީލާދީ ގޮތުން އެއީ 1821 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 8 ވީ ހޮނިހިރު ދުވަހުގެ ރޭގަނޑު. އެރޭ ގަދަފަދަ ވަޔާއެކު ވަރުގަދަ ވިއްސާރައެއް ޖެހުނު. އަދި ބޮޑު ރާޅު އެރި. އެއީ ވަރަށް ވަރުގަދަ ތޫފާނެއް. އާދެ، މިއީ ގުދުރަތީ ކާރިސާއެއްގަ ދިވެހިރާއްޖޭގަ އެންމެ ގިނަ މީހުން މަރުވި ކަމަށް ފާހަގަކުރެވޭ ކާރިސާ. އަދި އެންމެ ގިނަ މީހުން ގެއްލުނު ކަމަށް ވެސް ބުރަވެވެނީ މި ކާރިސާގަ. މިއީ އެންމެ ގިނަ ރަށްރަށް ފަޅުވި ކަމަށް ފެންނަ ހާދިސާ. އަދި އެންމެ ގިނަ ރަށްރަށް ހަލާކުވެ، އެންމެ ބޮޑަށް މީސްތަކުން ވިއްސި ވިހާލިވި ކަމަށް ފާހަގަކުރެވޭ ހާދިސާ. މިއީ ދިރިއުޅުމުގެ އެކި ދާއިރާތަކުން ވިސްނާއިރު، މުޅި ދިވެހި ތާރީހުގަ ވެސް ހިނގާދިޔަ ހަގީގަތުގެ އެންމެ ބޮޑު އެއް ހާދިސާ، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ވިއްސާރަ، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ނަގޫރޯޅި، އަދި ދުނިޔޭގެ ނިސްބަތުގަ ވެސް ދުނިޔޭގެ ހިނގާފަ ހުރި އެންމެ ބޮޑެތި، އޭގެ އަސަރު އެންމެ ބޮޑު ނަގޫރޯޅިތަކަށް ބަލާއިރުގަ ވެސް މީ މުޅި ދުނިޔޭގެ ލެވެލްގެ، ދުނިޔޭގެ ފެންވަރުގެ އެންމެ ބޮޑު އެއް ނަގޫރޯޅި. އަދި ދިވެހިރާއްޖެއަށް ޖެހުނު އެންމެ ބޮޑު ތޫފާން ކަމަށް އަޅުގަނޑަށް ބުރަވެވެނީ މި ކާރިސާ. 2004ގެ ސުނާމީ ހާދިސާ، 1923ގަ މާލެއަށް ޖެހުނު ބޮޑު ވިއްސާރަޔާ، އެނޫން ވެސް މިފަދަ ހާދިސާތަކަށްވުރެ މި ވިއްސާރައިގެ ހާދިސާ ދިވެހިރާއްޖެއަށް މާ ބޮޑު. މިއީ ދުވަހަކުވެސް ފަނޑު ނުވާނޭ އިބްރަތްތަކުން ފުރިގެންވާ ޤުދުރަތުގެ އިންޒާރެއް. މިއީ ކޭލަކުނު ތަޅާލި ވިއްސާރަ. މި ދިރާސާއަކީ ތިލަދުންމަތީގަ އިސްކަނޑި އެނބުރި ކޭލަކުނާ އެ ކޭލަކުނު ތަޅާލި ވިއްސާރާގެ ތާރީޚީ ތަފްސީލްތައް. ތިލަދުންމަތި ކޭލަކުނާ ކޭލަކުނު ވިއްސާރަޔަކީ ހަގީގަތުގަ ހަމައެކަނި ގަދަ ތޫފާނެއްގެ ވާހަކައެއް ނޫން. އަދި ޖެހުނު ބޮޑު މާ ވިއްސާރައެއްގެ ވާހަކައެއްވެސް ނޫން. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ދައްކަނީ ދިވެހި ހަޟާރަތާ، ދިރިއުޅުމާ، ދަތުރުފަތުރާ، ވިޔަފާރިއާ، މިހެން ގޮސް އިގްތިސޯދާ، އިޖްތިމާއީ ގުޅުމާ، އާބާދީއާ، ދަނޑުވެރިކަމާ، މަސްވެރިކަމާ، މަސައްކަތްތެރިކަމާ، ރަށްވެހިކަމާ، އަދި ކިއެއްތަ އަޚުލާގާ، އާދަކާދަޔާ، ސަގާފަތުގެ މުއްސަނދި ދިވެހި ތާރީހުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ތިލަދުންމަތީ ކޭލަކުނަކީ ތާރީހީ ގޮތުން ދިވެހިރާއްޖޭގެ އެންމެ މުހިއްމު އެއްރަށް. މިހާރު ފަޅުވެފަ އޮތަކަސް އިހަށް ތިލަދުންމަތީގަ އެންމެ ރަށްވެހި އެއްރަށް. މި ވިއްސާރައާ ބެހޭ ގޮތުން އެންމެ ފުރަތަމަ ލިޔެވިފާ އޮތް އެއްޗަކަށް ފެންނަނީ، މި ވިއްސާރަ ޖެހުނު އިރުގާވެސް އަރަބި ބަހުން ލިޔެވެމުން ދިޔަ ދިވެހިރާއްޖޭގެ ރަސްމީ ތާރީހު ފޮތް، އާދެ، ތާރީޚު އިސްލާމި ދީވާ މަޙަލް. މިއީ އައްސުލްޠާން މުޡައްފަރު މުޙައްމަދު ޢިމާދުއްދީން ދެވަނަ، ދިޔަމިގިލީ ރަދުންގެ އަމުރުފުޅަށް އަލްޤާޟީ ޙަސަން ތާޖުއްދީން އަރަބި ބަހުން ލިޔުއްވި ދިވެހި ތާރީހު ފޮތެއް. ޙަސަން ތާޖުއްދީނަށް ފަހު މިފޮތް ލިޔުއްވީ އަލްޤާޟީ މުޙައްމަދު މުޙިއްބުއްދީން. އެއަށްފަހު މިފޮތް ލިޔުއްވަމުން ގެންދެވީ އަލްޤާޟީ އިބްރާހިމް ސިރާޖުއްދީން. މި ވިއްސާރަ ޖެހުނުއިރު، ތާރީޚު އިސްލާމް ދީބާ މަޙަލް ލިޔުއްވަމުން ގެންދެވީ އަލްޤާޟީ އިބްރާހިމް ސިރާޖުއްދީން. މި ވިއްސާރަޔާމެދު އިބްރާހިމް ސިރާޖުއްދީން ލިޔުއްވާފަވަނީ ގަދަ ވައެއް އައިސް ބޮޑު ރާޅެއް އެރި ތޫފާނެއް ކަމުގަ. އިބްރާހިމް ސިރާޖުއްދީން ލިޔުއްވާފަވަނީ، ހިޖުރައިން 1237 ވަނަ އަހަރު ރަބީޢުލް އައްވަލް މަހުގެ 13 ވީ އާދިއްތަ ވިލޭރޭ ވަރަށް ގަދަފަދަ ވައެއް އައިސް ބޮޑު ރާޅު އެރިއޭ. މިކަމުގެ ސަބަބުން މިލަދުންމަޑުލާ ތިލަދުންމަތީ ވަރަށް ގިނަ ރަށްރަށް ގިރާ ހަލާކުވިއޭ. މި ތޫފާނުގެ ސަބަބުން 30 ގަނޑެއްޗަށްވުރެ ގިނަ އުޅަނދުފަހަރު ހަލާކުވިއޭ. އަދި މި އުޅަނދުފަހަރުން ބައެއް މީހުން ގެނބިގެން މަރުވިއޭ. މި ތޫފާނު ލާގަތުމުގެ ސަބަބުން ފަޅުވި ރަށްރަށަކީ، އާދެ، ފަޅުވި ކަމަށް ބުނާ ރަށްތަކުގެ ވާހަކަޔަކީ އެ ވަރަށް ބޮޑު ބަހުސެއް. ތާރީޚު އިސްލާމް ދީބާ މަޙައްލާ ދިވެހި ތާރީހާ އަދި ބެލް އޭނަގެ މޮނޮގްރާފްގަ ލިޔުއްވާފަ ހުރި ރަށްތަކަށް ބަލާއިރުގަ، އަޅުގަނޑަށް ޖުމްލަ ގޮތެއްގަ ނެގެނީ މީގެ މާނަޔަކީ ވަރަށް ބޮޑަށް ހަލާކުވި އެކި ވަރުވަރުގެ ގެއްލުން ލިބުނު ރަށްތަކެއް ގޮތުގަ. މި ހުރިހާ ރަށަކީ އެއްކޮށް ފަޅުވި ރަށްރަށެއް ނޫން. އަޅުގަނޑުމެންނަށް ތާރީހުން، ތާރީހީ ހެކިތަކުން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ މީގަ މި ބަޔާންކުރާ ހުރިހާ ރަށްތަކަކީ އެއްކޮށް ފަޅުވި ރަށްރަށް ނޫންކަން. މި އަނެއްކާ މީގެ ތެރޭގަ އެބަ ހުރި މީހުން ދިރިވެސް ނޫޅޭ ރަށްރަށް އިނގޭތޯ. ތާރީހީ އެ ހެކިތަކުން އަޅުގަނޑަށް މި ވާހަކަ ހަމަ ދެންނެވޭ. މި އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ވަގުތަކީ އެ ބަހުސްއަށް އަޅުގަނޑުމެން ދާންވީ ވަގުތެއް ނޫންހެން. އެހެންނަމަވެސް މި ވަރަށް އިލްމީ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފެންނަން އޮތް، ދިރާސާ ކުރެވެން އޮތް އަނެއް މައުޟޫއެއް، ބަހުސެއް. މި އެހެންވީމަ ޖުމްލަކޮށް އަޅުގަނޑު ދަންނަވާނީ މި މަސްދަރުތަކުގަ ހަލާކުވި ކަމަށް ނުވަތަ ފަޅުވި ކަމަށް ބަޔާން ކުރެވިފަ މިހުރި ރަށްތަކަކީ އެ ވިއްސާރާގެ ސަބަބުން ތަފާތު އެކިވަރުވަރުގެ ގެއްލުން ލިބުނު ރަށްތައް ކަމަށް. ކޭލަކުނު ފަޅުވިކަން ނުވަތަ ގިރާ ހަލާކުވިކަން ބަޔާންވެގެންވާ ކާރިސާއެއް މިނޫނީ މުޅި ދިވެހި ތާރީހަށް ބަލާލިޔަސް ފެންނާކަށްނެތް. އަދި އުތުރުގެ މުސްކުޅީން ނަގުލު ކުރަމުން އައިސްފާވާ ފޯކްލޯރުގަ ވެސް މިނޫން ގޮތަކަށްނެތް. އަދި ތާރީހީ ހެކިތަކާ، ރިކޯޑުތަކާ، ހުރިހާ މަސްދަރުތަކެއް އިއްތިފާގު ވަނީ ކޭލަކުނު ފަޅުވި ކާރިސާއަކީ މިއީ ކަމުގަ. ތާރީހު އިސްލާމް ދީބާ މަހައްލަށްފަހު މި ވިއްސާރާގެ ހަބަރު ރެކޯޑް ކުރެވިފައިވާ ދެވަނަ ތާރީހީ މަސްދަރަކީ މި ވިއްސާރާގެ 80 އަހަރު ފަހުން، އެއީ 1902ގަ ލިޔެވުނު ދިވެހި ތާރީހު ފޮތް. މި ފޮތަކީ ހާޖީ އިމާދުއްދީން ރަދުން ދިވެހި ތާރީހު ދިވެހި ބަހުން ތާނަ ކުރުން ލިޔުއްވުމަށް ރުއްސަވާ، އެކަމަށް ވަކި ކޮމިޓީއެއް ކަނޑައަޅުއްވާ، ތާރީހު އިސްލާމް ދީބާ މަހަލް ދިވެހި ބަހަށް ތަރުޖަމާ ކުރުމާއެކު، އެކިއެކި ޒަމާން ޒަމާނުގަ ދިވެހި ބަހުން ހުރި ތާރީހީ ފޮތްތަކާ ރެކޯޑްތައް ބައްލަވައިގެން ދިވެހި ބަހުން ލިޔެފައިވާ ފޮތެއް. ދިވެހި ތާރީހު ފޮތުގަ މި ވިއްސާރަ ބަޔާން ކުރެވިފައިވަނީ، ދެން މިއަށްފަހު 1237 ސަނަތު 1237 ވަނަ އަހަރު ރަބީޢުލް އައްވަލް މަހު 13 ވަނައަށްވީ އާދިއްތަ ވިލޭރޭ ތިލަދުންމަތީން ފަށައިގެން މިލަދުންމަޑުލު ބައެއް ރަށްރަށަށް ގަދަ ވިއްސާރައެއް ޖެހުނޭ. ވައި ބާރުވެ، ރާޅު ބޮޑުވެ، 30 އޮޑިއަށްވުރެ ގިނަ އޮޑިފަހަރުވެސް ހަލާކުވެ ގެއްލުނޭ. އެ އޮޑިފަހަރުގަ ތިބި އެތައް މީހުން ވެސް ގެއްލުނޭ. 1946 ވަނަ އަހަރުގަ ދިވެހިރާއްޖޭގެ ގަދީމީ އާސާރާ ބެހޭ ކޮމިޓީގެ ފަރާތުން މަލިން މަނިއްޕުޅުގެ މަހުއްމާދީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށަށް ދަތުރު ކުރެއްވި. މަހުއްމާދީ މި ދަތުރުގަ މިލަދުންމަޑުލު އުތުރުބުރީ މާކަނޑުދޫއަށް ވަޑައިގެންނެވި. މި ރަށުން މި ރަށުގެ އިހު މުސްކުޅި ވާހަކަ ލިޔެފައި ފޮތަކުން ފެނުނު އާސާރީ ލިޔުންތަކުގަ ހިޖުރައިން 1237 ވަނަ އަހަރަކީ މާވިއްސާރަ ޖެހުނު އަހަރު ކަމުގަ ލިޔެފަވޭ. 11 ފެބްރުއަރީ 1946ގަ ދިވެހިރާއްޖޭގެ ގަދީމީ އާސާރާ ބެހޭ ކޮމިޓީގެ ފަރާތުން މުހައްމާދީ މިލަދުންމަޑުލު ކޮމަންޑޫއަށް ވަޑައިގެންނެވި. ކޮމަންޑޫއިން ފެނިވަޑައިގެންނެވި ލިޔުމެއްގަ، އާދެ، އެ ލިޔުމަކީ މަތިކޮމަންޑޫ ރުއްއެޅިބައިގެ ކާށިބަހާ ގޮތް ކަމަށް އެ އޮންނަ ލިޔުން. އޭގަ މި އޮންނަނީ ކީކިމިނީ ކުޑަތަކުރުފާނުގެ ފާތުމާފާނުގެ ހައްވާ ބޮދުހުސެން ތަކުރާ އިނދެގެން ލިބުނު އުބުރެހިން ތަކުރުފާނު ނުވަތަ އުނބުށޭން ތަކުރުފާނު މާވިއްސާރާގާ ކަނޑޫދޫގާ ގެއްލުނުކަން ލިޔެފަވޭ. އިނގޭތޯ؟ އެ އޮންނަ ގޮތަށް އަޅުގަނޑު ދަންނަވާނަމަ، އުނބުށެން ތަކުރުފާނުގެ ދަރިއެއް ނެތޭ، މާވިއްސާރާގާ ކަނޑޫދޫގާ ގެއްލިއްޖެ. 1946ގަ މުހައްމާދީ މިލަދުންމަޑުލު މައުނގޫދޫއަށް ވަޑައިގެންނެވި. އެރަށަށް ވަޑައިގެން މިރަށު ވަލުތެރޭގައި އުސްފަސްގަނޑު ބައްލަވާފަ މުހައްމާދީ ލިޔުއްވަނީ، މިރަށު މީހުން އެތަނާމެދު ކިޔާއުޅެނީ މާވިއްސާރާގަ އެރި އުދަޔަކުން ވީ ކަމެއް ކަމުގައި. ކޮމިޓީގެ ފަރާތުން 16 ފެބްރުއަރީ 1946ގަ މިލަދުންމަޑުލު ދެކުނުބުރީ މާޅެންދުއަށް ވަޑައިގެން ބެއްލެވި އިރުގަ، މިރަށުން ފެނިވަޑައިގެންނެވި ލިޔުމެއްގަ މި އޮންނަނީ، ފުރަތަމަ މާވިއްސާރަ ޖެހުނު އަހަރު 1127 ސަނަތު ހިޖުރީ. މީގެ ފަހުން ތިލަދުންމަތި ތަޅާލި އަހަރު 1237 ސަނަތު ހިޖުރީ. މިގޮތަށް އިނގޭތޯ؟ މި ވިއްސާރާގެ 100 އަހަރު ފަހުން 1921 ވަނަ އަހަރު ޗާޕުކޮށް ޝާއިޢުކުރެވުނު އެޗް.ސީ.ޕީ ބެލްގެ ދަ މޯލްޑިވްސް އައިލެންޑްސް 1920ގެ 20 ވަނަ ސޮފްހާގަ ބެލް މިފަދައިން ވަނީ ލިޔުއްވާފައި. މި ފޮތުގަ ބެލް އެ ލިޔުއްވަނީ ވަރުގަދަ ނަގޫރޯޅިއެއް ކަމުގަ. އަދި ނަކަލް ކުރައްވާ ލިޔުއްވާފަވާ ތާރީހަކީ ހަމަ ތާރީޚު އިސްލާމް ދީބާ މަހަލްގަ އޮތް ތާރީހު. އެއީ ހިޖުރައިން 13 ރަބީޢުލްއައްވަލް 1237. އަދި މީލާދީން 8 ޑިސެމްބަރު 1821. 1940 ވަނަ އަހަރު ޗާޕުކޮށް ޝާއިޢު ކުރެވުނު ބެލްގެ މޮނޮގްރާފް، އާދެ، The Maldive Islands Monograph on the History, Archaeology and Epigraphy މި ފޮތުގަ ބެލްއަށް މި ވިއްސާރާގެ ތާރީހު ނަގުލު ކުރެވިފާވަނީ ރަނގަޅަކަށް ނޫން. ބޮޑަށް ލަފާކުރެވެނީ ޓައިޕިން ކުށެއް ކަމަށް. އާދެ، މި ފޮތުގަ އޮތް ތާރީހަކީ 13 ރަބީޢުލް އައްވަލް 1235 ހިޖްރީ. އެހެން ލިޔުއްވާފަ ބުރެކެޓެއްގަ މި ލިޔުއްވަނީ 1820 މީލާދީ ކަމުގަ. މި ތާރީހު އަޅުގަނޑު ދަންނަވާނީ މިއޮތީ މުޅިން ނުބައިކޮށް ލިޔުއްވިފައޭ. މި ތާރީހުގެ މައްޗަށް އެއްވެސް ފަދަ ހެއްކެއް ނުވަތަ ތާރީހީ މަސްދަރެއްވެސް ނެތް ހަގީގަތުގަ. އަދި އެފަދަ އެއްޗެއް ބެލް ގެންނަވާފައެއްވެސް ނުވޭ. އަދި ބުރެކެޓްގަ އޮތް 1820 މީލާދީ ކަމަށް. މިއީވެސް ހަގީގަތުގަ ހަމަ ކުށެއް. 13 ރަބީޢުލް އައްވަލް 1235ކީ މީލާދީ ގޮތުން ދަންނަވަންޏާ 30 ޑިސެމްބަރު 1819. އަދި 14 ރަބީޢުލް އައްވަލް 1235 ވާނީ 31 ޑިސެމްބަރު 1819އަށް. މީގަ 1820އަށް ވާނެ ގޮތެއްވެސް ފާހަގައެއް ނުކުރެވޭ. އެހެން އަޅުގަނޑު ދަންނަވާނީ މިޔަކީ ތާރީހީ ގޮތުން އަދި ޢިލްމީ ގޮތުން ވިސްނާއިރުގަ ހަމަ ކަނޑައެޅިގެން ކުށެއް ކަމަށް. މޮނޮގްރާފްގެ 43 ވަނަ ޞަފްޙާގަ މި ވިއްސާރައާ ބެހޭގޮތުން ބެލް އިތުރަށް ލިޔުއްވާފާވަނީ މިފަދައިންނޭ. ބެލްގެ މޮނޮގްރާފްގަ މި ވިއްސާރައަށް އޮތީ ނަގޫރޯޅިއެއް ޖެހުނު ކަމަށް ލިޔުއްވާފަ. މޮނޮގްރާފްގަ ވިއްސާރައަށް ޖެހުނު ކަމަށް ބުނާ ތާރީހަކީ ކުށެއް. އަދި މި މަސްދަރުގެ މައްޗަށް ބިނާކޮށް، ވިއްސާރަ ޖެހުނު ތާރީހު ކިޔާލުމަކީ ޢިލްމީ ގޮތުން ވަރަށް ބޮޑު ގޯހެއް. އާދެ، އަޅުގަނޑުމެންގެ މި ޒަމާނަށް އައިއިރު، ތިލަދުންމަތީ ރަށްރަށު މުސްކުޅީން އެންމެ އާއްމު ގޮތެއްގަ މި ވިއްސާރައަށް ކިޔާ މިއުޅެނީ ކޭލަކުނު ތަޅާލި ވިއްސާރަ މި ނަމުން. އަދި ކޭލަކުނު ވިއްސާރަ މިހެން ވެސް ހަމަ އާއްމު ގޮތެއްގަ ކިޔާ އުޅޭ. އަދި އުތުރު ބޮޑު ވިއްސާރަ މިހެން ވެސް ހަމަ ކިޔާ. ކޭލަކުނު ތަޅާލި މާ ވިއްސާރަ މީވެސް ކިޔާ ގޮތެއް. އަޅުގަނޑު މިދެންނެވި މުސްކުޅިންނަކީ ކޭލަކުނު ތަޅާލި ވިއްސާރަ ސީދާ ތަޖުރިބާކުރި މީހުންނާ ބައްދަލުވެ، އެމީހުންގެ ފަރާތުން ވާހަކަތައް ނަގަލުކުރި މީހުން. އަދި އެއްޖީލުން އަނެއްޖީލަށް މެދުނުކެނޑި މި ވާހަކަ ނަގަލުކުރި މީހުން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން، ކޭލަކުނު ވިއްސާރާގެ ވާހަކަތައް ނަގުލު ކުރެވުމުގަ އެންމެ މަޝްހޫރު އެއް ބޭފުޅަކީ ތިލަދުންމަތީ ކުޅުދުއްފުށީ ކުރަހާގޭ އަލްމަރްޙޫމް ޢަބްދުﷲ އަބޫބަކުރު. އަދި މިފަދަ އެތައް ބޭފުޅުންނެއް އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަހުރި. ކޭލަކުނު ތަޅާލި ވިއްސާރައިގަ ކުޅުދުއްފުށި ވަރަށް ބޮޑަށް ހަލާކުވުމުން، އަލުން ކުޅުދުއްފުށި އާބާދުވި ގޮތުގެ ވާހަކަ ދިވެހި ތާރީޚު ޢިލްމުވެރިޔާ މުޙައްމަދު އިބްރާހިމް ލުޠުފީއަށް ވެސް ކިޔާދެއްވީ ކުރަހާގޭ ޢަބްދުﷲ އަބޫބަކުރު. ތިލަދުންމަތީ ކުޅުދުއްފުށީ ކަތީބު މޫސާ ޢަލީއާއެކު އެރަށު ކުރަހާގޭ ޢަބްދުﷲ އަބޫބަކުރު މާލެ ދުރުވި ދަތުރެއްގަ މުޙައްމަދު އިބްރާހިމް ލުޠުފީ ކުރަހާގޭ ޢަބްދުﷲ އަބޫބަކުރު ދިވެހި ބަހާ ތާރީޚަށް ހިދުމަތްކުރާ ގައުމީ މަރުކަޒަށް ގެންނަވާ، ކޭލަކުނު ތަޅާލި ވިއްސާރައިގަ ކުޅުދުއްފުށި ވަރަށް ބޮޑަށް ފަޅުވެފާ ވަނިކޮށް، އަލުން ކުޅުދުއްފުށި އާބާދުވި ގޮތުގެ ވާހަކަ އައްސަވާ، ރެކޯޑު ކުރައްވާ، އެ ވާހަކަތައް ފަތްތޫރާގެ 122 ވަނަ އަދަދުގަ ލިޔުއްވާ، ދިވެހި ތާރީޚުގެ ފަތްފުށްތަކުގެ ތެރެއަށް ވައްދާފާވޭ. ފަތްތޫރާގެ 122 ވަނަ އަދަދުގަ ހަލާލް ކުޅުދުއްފުށި އާބާދުވި ގޮތް މި މައުޟޫގެ ދަށުގަ ލިޔުއްވި ލިޔުމުގެ ނޯޓުގަ ލުޠުފީ ވިދާޅުވަނީ، ތިރީގަ މިވާ ވާހަކަ އަޅުގަނޑަށް ކިޔާދިނީ ކުޅުދުއްފުށި ކުރަހާގޭ ޢަބްދުﷲ އަބޫބަކުރޭ. މިފަދައިންނޭ. މި ލިޔުމުގަ ލުޠުފީ ވިއްސާރައަށް ނިސްބަތް ކުރައްވާފައިވާ ނަމަކީ ކޭލަކުނު ތަޅާލި ވިއްސާރަ މި ނަން. ކުޅުދުއްފުއްޓާ ބެހޭގޮތުން ލުޠުފީ ލިޔުއްވާ ގޮތުގަ، ކޭލަކުނު ތަޅާލި ވިއްސާރައަށްފަހު ރަށް އާބާދު ކުރުމުގެ މަސައްކަތުގަ ޤާސިމް ޚަތީބު އުޅުނުއިރު، އޭނާގެ އެންމެ ބޮޑު ހިތާމައަކީ އެކަނިވެރިކޮށް އުޅެން ޖެހުމޭ. އަދިވެސް ލިޔުއްވާފައިވާ ގޮތުގަ، އެ ވަރުގަދަ ވިއްސާރާގެ ޚަބަރު މާލެއަށް ލިބުމުން، ބަނޑޭރި ބޭކަލުން އެރަށަށް ދުރުވެ، ރަށުގަ ތިބި މަދު މީހުންކޮޅު ރަށުން ބޭލުމަށް ގަސްތު ކުރެއްވިއޭ. ކޭލަކުނާ ބެހޭގޮތުން މިހާތަނަށް ލިޔެފަ މިއޮންނަނީ މައިގަނޑު އެއް ވާހަކައެއް. އެއީ ކޭލަކުނު ވިއްސާރައަށްފަހު ކުޅުދުއްފުށީ އަލުން އާބާދުވި ގޮތުގެ މައްޗަށް އޮންނަ ވާހަކައެއް. އެއީ ކުޅުދުއްފުށީ ކުރަހާގޭ ޢަބްދުﷲ އަބޫބަކުރުގެ ކިބައިން ލުޠުފީ ނަގުލު ކުރެއްވި ވާހަކައެއް. އެ ވާހަކަ ލުޠުފީ އެބައޮތް ފަތްތޫރާގެ 122 ވަނަ އަދަދުގަ ލިޔުއްވާފަ. އެއީ ކޭލަކުނު ވިއްސާރައިގަ ފަޅުވި އެންމެ ރަށެއްގެ ވާހަކަ. މިފަދަ އެތައް ރަށެއްގެ ވާހަކަ އެއަށްވުރެން މާ ތަފްސީލްކޮށް ފެންނަން އެބައޮތް. ދިވެހި ތާރީޚު ޢިލްމުވެރިޔާ މަރްޙޫމް މުޙައްމަދު އިބްރާހިމް ލުޠުފީގެ ފޮތް ދިވެހިރާއްޖޭގެ ޖޯގްރަފީގެ ވަނަވަރު. އެ ފޮތުގެ 96 ވަނަ ސޮފްހާގަ މި ވިއްސާރަޔާ މެދު ލުތުފީ ލިޔުއްވަނީ ކޭލަކުނު ތަޅާލި ވިއްސާރަ މި ނަމުން. އަދި ކޭލަކުނު ތޫފާނުގެ ނަމުން ވެސް ލުތުފީ މި ފޮތުގަ ލިޔުއްވާފައި އެބައޮތް. ލުތުފީ ލިޔުއްވަނީ، އެރޭބިޔަން ކަނޑުގަ އުފެދޭ ތޫފާނުތަކުގެ އަސަރު ދޭތެރެ ދޭތެރެ މިއަތޮޅަށާ ރާއްޖޭގެ އުތުރުގެ އަތޮޅުތަކަށް ފޯރައޭ. ކޭލަކުނު ތަޅާލި ވިއްސާރައަކީ ވެސް އޭގެ ތެރެއިން އެއް ތޫފާނެއް. މި ގަދަ ވިއްސާރައިގަ މިއަތޮޅާ ޝަވިޔަން އަތޮޅުން ވަރަށް ގިނަ ރަށްރަށް ފަޅުވިއޭ. އޭގެ ފަހުން ބައެއް ރަށްރަށް އަލުން އާބާދުވިއޭ. ކޭލަކުނު ތަޅާލި ވިއްސާރަ ޖެހުނީ ހިޖުރައިން 1237 ވަނަ އަހަރު ރަބީޢުލް އައްވަލް މަހުގެ 13 ވީ އާދިއްތަ ވިލޭރޭގައޭ. އަދިވެސް މި ޞަފްޙާގަ ލުތުފީ ލިޔުއްވަނީ، އަތޮޅު ހުޅަނގު ދެކުނު ކަނުގަ އޮތް ވައިކަރަ މުރާދުއަކީ ކޭލަކުނު ތޫފާނުގަ ފަޅުވެ ވަރަށް ބޮޑަށް ގިރައިގެން ދިޔަ ރަށެކޭ. ފޮތުގެ 98 ވަނަ ޞަފްޙާގަ ކޭލަކުނާ ބެހޭގޮތުން ލުތުފީ ވިދާޅުވަނީ، މިރަށް ފަޅުވީ ކޭލަކުނު ތަޅާލި މާވިއްސާރައިގައޭ. އަދި 98 ވަނަ ޞަފްޙާގަ ކުޅުދުއްފުއްޓާ ބެހޭގޮތުން ލުތުފީ ލިޔުއްވާފައިވާ ގޮތުގަ، ކުޅުދުއްފުއްޓަކީ ވެސް ކޭލަކުނު ތަޅާލި ވިއްސާރައިގަ ވަރަށް ބޮޑަށް ގެއްލުން ލިބުނު ރަށެކޭ. ފޮތުގެ 103 ވަނަ ޞަފްޙާގަ މިލަދުންމަޑުލު އުތުރުބުރިޔާ ބެހޭގޮތުން ލުތުފީ ލިޔުއްވާ ގޮތުގަ، ކޭލަކުނު ތަޅާލި ވިއްސާރައިގަ މިއަތޮޅުން 17 ރަށް ފަޅުވިއޭ. ހިމިތީ އިސްމާޢީލް ކަލޭފާނުގެ ތުއްތު އޭނާގެ ފޮތް ހިސާބު ޢިލްމުގެ ފިޔަވަޅެއް ފުރަތަމަ ބައިގެ ފަސްވަނަ ޞަފްޙާގަ އެ ފޮތުގެ 10 ވަނަ ސުވާލެއް ގޮތުގަ ލިޔުއްވާފަވަނީ، ތިލަދުންމަތި ތަޅާލީ 1237 ހިޖުރައިގަ. އެއަށްފަހު މިވީ ކިތަން އަހަރު؟ ފޮތުގެ 36 ވަނަ ޞަފްޙާގަ ތުއްތު ޖަވާބު ދެއްވަނީ 131 އަހަރު ކަމުގަ. މާނަޔަކީ، 1237 ހިޖުރީގަ ޖެހުނު ވިއްސާރަޔާ ތުއްތުގެ ފޮތް ލިޔެވުނު އަހަރު، އެއީ ހިޖުރައިން 1368 ވަނަ އަހަރަށް ވާނީ ހިޖުރީ ގޮތުން 131 އަހަރު ކަމަށް. ވީމާ، މި ހިނގާ 1443 ވަނަ ހިޖުރީ އަހަރަށް ހިޖުރީ ގޮތުން ވާނީ 206 އަހަރު. އަދި މީލާދީ ގޮތުން ބަލާއިރުގަ މި ހިނގާ 2021 ވަނަ އަހަރުގެ ޑިސެމްބަރު 7 ވަނަ ދުވަހަށް ވާނީ ބަރާބަރު 200 އަހަރު. ކޭލަކުނު ތަޅާލި ވިއްސާރައިގެ ކުރިން ދިވެހިރާއްޖެއަށް ކުރިމަތިވި ބައެއް ޤުދުރަތީ ކާރިސާތަކަށް ނަޒަރު ހިންގާލަމާ. މި ދިރާސާގަ ބަޔާންކޮށްލަން މިއުޅޭ ކާރިސާތަކަކީ، ދިވެހި ދައުލަތުގެ ފަރާތުން އެ ހާދިސާތަކުގެ ދުވަސްވަރު ދައުލަތުގެ ރަސްމީ ރެކޯޑްތަކުގަ ލިޔެ އަރުޝީފް ކުރެވިފާ ހުރި ހާދިސާތަކެއް. އަދި މި ހާދިސާތައް ނަޤުލުވެފާ ވަނީކީ ހަމައެކަނި މުސްކުޅިންގެ ފަރާތުން ނަޤުލުވެގެން އަންނަ ފޯކްލޯރު ވާހަކަތަކެއްގެ ގޮތުގައެއް ނޫނޭ. ކޭލަކުނު ވިއްސާރައިގެ 92 އަހަރު ކުރިން މީލާދީން 1729ގަ ދިވެހި ރާއްޖެއަށް ބިންހެލުމެއް އައި. މި ބިންހެލުމުގަ ގޭގޭގެ ފުރާޅުތައް އުކާލި. ކޭލަކުނު ވިއްސާރާގެ 79 މީލާދީ އަހަރު ކުރިން، އާދެ، މީލާދީން 1742 ވަނަ އަހަރުގެ ޖޫން މަހުގެ 20 ވީ ބުދަ ދުވަހު ގިބްލައަށްވީ ފަރާތުން ގަދަފަދަ ނަގޫރޯޅިއެއް އެރި. މި ރޯޅީގަ މާލޭ 112 ދިވެހި ރުއް ވެއްޓުން ކަމަށް ތާރީހުގަ އެބައޮތް. އަދި އޭގެ ތެރެއިން ބައެއް ރުއްރުއް މީހުންގެ ބޯމައްޗަށްވެސް، ގައިމައްޗަށްވެސް ވެއްޓުން ކަމަށް. ދެން އިރުއޮއްސުމުގެ ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ކުރިން މާތް ﷲ އެ މުސީބާތުން ދިވެހިން ސަލާމަތް ކުރެއްވި. 17 ޑިސެމްބަރު 1754 ވީ އަންގާރަ ދުވަހު ދުނިޔެމައްޗަށް ވެރިވީ ބޯ ދުންގަނޑުގެ ހާދިސާ. ދުނިޔެމައްޗަށް ވެރިވި ބޯ ދުންގަނޑެއްގެ ސަބަބުން އިރުގެ އަލިކަން ފަނޑުވެ ނެތިދިޔަ. އިރު ފެންނަން ހުރީ އަލިފާންގަނޑެއްހެން ރަތްކުލައިގަ. މުޅި ޖައްވަށް އޮތީ މި ދުން ފެތުރިފަ. ކައިރީގަ ޖެހިގެން އޮންނަ ރަށްވެސް ރަށްރަށަށް ނުފެނޭ. އުދަރެސް އަނދިރިވުމުން ދަތުރުވެރިން ތިބީ ހަދާނެ ނަހަދާނެ ގޮތެއް ނޭނގިފަ. މި ދުންގަނޑު ތުނިވީ ތިން ދުވަސް ފަހުން. މި ދުމުގެ އަސަރު ގާތްގަނޑަކަށް 40 ދުވަސް ވަންދެން ދެމިއޮތް. ކޭލަކުނު ތޫފާނުގެ 73 އަހަރު ކުރިން، 1815 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހު ތެރޭގަ ދެ ޒަލްޒަލާއެއް އައި. މީގެ އެއް ޒަލްޒަލާއީ ތިލަދުންމަތީގެ އެންމެ ދުރުން ފެށިގެން މިލަދުންމަޑުލުގެ ރަށްތަކުގެ ތެރެއިން ފީވަކާ ހަމަޔަށް ގަދަ އަޑާއެކު އައި ޒަލްޒަލާއެއް. ދެވަނަ ޒަލްޒަލާ އަދި މާ ވަރުގަދަ. މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދެމެދުގަ އައި ޒަލްޒަލާއެއް. ކުރިން އައި ޒަލްޒަލާގެ އަޑަށްވުރެ ބާރު އަޑެއް އިވުނު. މިކަމުގެ ސަބަބުން ގޭގެ އޮށްތައް ބިމަށް ވެއްޓޭ ވަރުވި. އަދި މީސްތަކުން ރޯއަޑުފަށްގަނޑާ ތަސްބީޙަޔާ ތަހްލީލް ކިޔާ އަޑު ގަދަވި. ދެން އޭގެ ގަޑިއެއްހާއިރު ފަހުން މާތް ރަސްކަލާނގެ އެ ޒަލްޒަލާ ހަމަހިމޭން ކުރެއްވި. ކޭލަކުނު ވިއްސާރައިގެ ދެ އަހަރު ކުރިން، 11 އޮކްޓޯބަރު 1819 ވީ ހޯމަދުވަހު ވަރުގަދަ ވައެއް ޖެހުނު. މާލޭން ވަރަށް ގިނަ ގަސްގަހާ ގެހި ވެރުނު. ގަނޑުވަރު ތެރޭން ވެސް 10 ގެ ވެއްޓުނު. އާދެ، މި ހާދިސާތަކުގެ މަސްދަރަކީ، އަދި މަސްދަރުތަކަކީ ތާރީޚު އިސްލާމް ދީބާ މަޙަލް، އަދި ދިވެހި ތާރީޚު ފޮތް، އަދި 1920ގެ ބެލްގެ ރިޕޯޓް ރާއްޖެއާ މެދު އެ ލިޔުއްވި، އަދި ބެލްގެ މޮނޮގްރާފް. މީގަ މި ހުރިހާ ހާދިސާއެއް، އެންމެ ހާދިސާއެއް ފިޔަވާ މި ތިން ފޮތުގަ ވެސް އެބޮތް. މި ބެލްގެ ރިޕޯޓުގަ މީގެ ތެރެއިން ހާދިސާ އަނެއް މަދުކޮށް އޮތީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެ މަސްދަރަށް ވިސްނާލާއިރުގަ އެތަންކޮޅު ފާހަގަކޮށްލަން ބޭނުންވޭ. ކޭލަކުނަކީ ތިލަދުންމަތީގަ އެންމެ އާބާދީ ބޮޑު އެއްރަށް. އަތޮޅުގެ މައި ރަށެއްގެ ގޮތުގަ ހަރަކާތްތެރިވަމުން ގެންދިޔަ ރަށެއް. އިހުގަ ކޭލަކުނަކީ އެންމެ ގިނައިން ވާރުދެއްކި އެއްރަށް. މިހާރުވެސް ވަރަށް ގިނަ ގަބުރުސްތާނުތައް އެރަށުން ފެންނަން އެބަހުރި. އަދި އެކަމުގެ ހެކިތައް މިހާރުވެސް އެރަށަށް ދާ މީހުންނަށް ހަމަ ފެންނަން އެބަހުރި. ކޭލަކުނުގަ ހަތަރު އަވަށަށް މީހުން އުޅުން ކަމަށް މުސްކުޅިންގެ ފަރާތުން އަޅުގަނޑުމެންނާ ހިސާބަށް ނަގުލުވެފަ އެބޮތް. އަދި ބުނެވޭ 70 މިސްކިތް ހުންނަ ރަށެއް ކަމަށް ކޭލަކުނަކީ. ދެން އަޅުގަނޑަށް ސީދާ ޔަގީންކޮށް ދަންނަވާކަށް ނޭނގެ 70 މިސްކިތް ހުރި ކަމެއް. އެހެން ނަމަވެސް ކޭލަކުނުން މިހާރު ފެންނަން އެހުރި އަސަރުތަކުން އެބަ އެނގޭ ވަރަށް ގިނަ މިސްކިތްތަކާ ވަރަށް ގިނަ ގަބުރުސްތާނު ހުރި ރަށެއްކަން ކޭލަކުނަކީ. ކޭލަކުނަކީ ފުރެއްދެއަށް ދަތުރުކުރުމަށް ގިނަ އޮޑިފަހަރު ގެންގުޅުނު ރަށެއް. އަދި ދެ މޫސުމުގަވެސް އޮޑިއަޅަން ފަސޭހަ ރަށެއްކަމަށް ބުނޭ. ކޭލަކުނަކީ ނެވިކަމުގަ އަރާހުރި ރަށެއް. ނެވި ގެއެއް ނެވި އާއިލާވެސް ކޭލަކުނުގަ އޮތް. ފަހުން ކުނބުރުދޫ އެ ނެވިގެއަކީ އަސްލު ކޭލަކުނުގެ އެ ދަރިފަސްކޮޅު ކަމަށް މުސްކުޅިން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ދެއްވަނީ. ރަބީޢުލް އައްވަލް މަސް ނުފެށެނީސް ކޭލަކުނު މައުލޫދަށް ތައްޔާރުވުމުގެ ހަރަކާތްތައް ފެށިއްޖެ. ދުވަސްވަރަކީ މުޅި ރާއްޖެއަށް ދަތި އައިސް އޮތް ދުވަސްވަރެއް. ތާރީހު ދީބާ މަހަލްގަ އަޅުގަނޑުމެންނަށް މި ދުވަސްވަރު އެގޮތަށް އޮތްކަމަށް އެބަ ބަޔާންކޮށްދީފަ އެބޮތް. އެކަން ބަޔާންކުރައްވާފަ އޮތީ އަލްޣާޒީ އިބްރާހިމް ސިރާޖުއްދީން. އެކަލޭގެފާނު ތާރީހު ލިޔުއްވި ދުވަސްވަރުގަ އެ ދީބާ މަހަލްގަ އެ ވާހަކަތައް ގެންނަވާފަ އެބޮތް. އެހެންނަމަވެސް ކޭލަކުނު މާލޫދު ކުޑައެކޭ އަޅުގަނޑުމެންނަކަށް ދެންނެވޭކަށް ނެތް. އެ މާލޫދުގެ ހަބަރުތަކާ އެއްޗެތި އަޅުގަނޑުމެންނަށް އާސްމު އެއްގޮތަށް ބަލާއިރުގަ ކޭލަކުނު މާލޫދު ހަމަ ވަރަށް ވަރުގަދަކޮށް ތައްޔާރީވެސް އޮތީ. އަދި މާލޫދުގެ ކެއްކުމުގެ ކަންތަކުން ފެށިގެން ގޮއްސަ އެ މާލޫދާ ގުޅުން ހުރި ހުރިހާ ކަމެއް އޮތީ ވަރަށް ގަދަކޮށް ކަމަށް އަޅުގަނޑުމެންނަށް ފެނޭ. މުސްކުޅިން ބުނާ ގޮތުގަ މީ ހަމަ ކޭލަކުނު ބޮޑު މާލޫދު. ދެން ކޭލަކުނު މާލޫދަށް ތައްޔާރުވުމުގެ ކަންތައްތައް އަނެއް ކުރިއަށް އޮތީ އިނގޭތޯ. މީ ރަށްރަށުން ވެސް ވަރަށް ގިނަ ހާއްސަކޮށް އަންހެންވެރިން ކެއްކުމުގެ ކަންތަކުގަ ކޭލަކުނަށް ދިޔަކަން މުސްކުޅިވެރިން ނަގުލު ކުރި. އަދި މި ވިއްސާރަ ޖެހުނީ އެގޮތަށް ކައްކަން ދިޔަ އަންހެންވެރިން ވެސް ރަށްރަށަށް އައި ފަހުން. އަދި އެ 12 ވިލޭރޭ ވެސް ނިމިފަ، މި 13 ވިލޭރޭގަ ވިއްސާރަ މިއައި. ދެން ވިއްސާރަ ނޫނީ މި ތޫފާން ލައިގެން ކަމަށް ތިލަދުންމަތީގެ މުސްކުޅިން، އުތުރުގެ މުސްކުޅިން މިއަދާ ހިސާބަސް ގަބޫލުކުރަމުން އައި ގޮތަކީ، މި ތޫފާނަކީ، މި ވިއްސާރަޔަކީ މާތްރަސްކަލާނގެ ފޮނުއްވި ކޯފާއެއް، އަޒާބެއް ކަމަށް، އިންޒާރެއް ކަމަށް، އަދި ދިރިތިބީނަށް އޮތް ވަރަށް ބޮޑު އިބްރަތެއް ކަމަށް. އާދެ، މި ވިއްސާރަ ޖެހެން މެދުވެރިވި ސަބަބު، ވިއްސާރަ ޖެހުނު ސަބަބު ކަމަށް ނަގުލުވެފަހުރި ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި. ތަފާތު އެކި އެކި ރައުޔުތައް. އެކަމަކު ހުރިހާ ވާހަކަތަކެއްވެސް މައިގަނޑަކީ ހަމަ އެއް ސަބަބެއް، އެއް ސަބަބުތަކެއް. އެ ސަބަބުތަކަކީ ކޭލަކުނު ތެރޭގަ އެދުވަސްވަރު އުފެދުނު ފިތުނަވެރިކަމާ، ހަސަދަޔާ، އަދި ފާހިޝް އަމަލާ، އަދި މި ފާފަޔާ، މިޒާތުގެ ކަންކަން ކަމަށް، ސަބަބުތައް ކަމަށް ހަމަ އުތުރުގަ މުސްކުޅިން ނަގުލުކުރަމުން އާސްފަ އޮތީ. އާދެ، މިގޮތުން ނަގުލުވި އެއްވާހަކައީ ކޭލަކުނު ނާއިބް ކަލޭގެ ވާހަކަ. އެ ޒުވާން ކުއްޖެއްކަމަށް ވަނީ އަލަށް އެޒަމާނުގެ ގޮތުން ކިޔަވައިން އާސް ނާއިބްކަމާ ހަވާލުވެ ހުރި. ދެން އޭނަ ހިތާވެގެން މިއުޅެނީ އެރަށު ވެރިކަމުގެ އާއިލާއެއްގެ ޒުވާން އަންހެން ކުއްޖަކަށް. އާދެ، ނާއިބު ކަލޭގެއާ މި އަންހެން ކުއްޖާ މެދުގަ އޮތް ގުޅުމެއް ކޭލަކުނު ޒުވާން ކުދި ބަޔަކު ގޮތްގޮތް ބަލައިގެން މި މީހުންނަށް ނާއިބު ކަލޭގެ ބޭޒާރުވީ. ދެން މިކަން މި ރަށުގަ އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި ފިތުނަޔާ ހަސަދަޔާ މިކަންކަން އިތުރަށް ހޫނުވަން ބޮޑުވަން މެދުވެރި ސަބަބަކަށްވީ. ދެން ކޭލަކުނު މި މާލޫދަށް ކައްކާ ހުރިހާ ކަމެއް ތައްޔާރުވެ، މާލޫދު ބުނަން ދާ މީހަކީ ނާއިބު ކަލޭގެއަށް ވެފަ އޮއްވަ، ނާއިބު ކަލޭގެ އެތަނަކަށް ނުދިޔަ. އަދި އޭނާ ގުޅިފަ އޮތް ބަޔަކު ވެސް މާލޫދު ބުނާކަށް ނުދިޔަ. ދެން މިކަމުގަ ރަށުގަ މަސްލަހަތު ގެއްލިއްޖެ، ބަޔަކު މީހުން ރުޅިއައިއްސަ ކޭން ގޮސް، މި މަލާފެއް ގޮސް މޫދަށް އޮއްސާލި، މޫދަށް އަޅާލި. މީ މިކަމާ މެދު އޮތް އެއް ރައުޔު، އެއް ވާހަކަ. އާދެ، އަނެއް ވާހަކަޔަކީ ކޭލަކުނު މުދިން ކަލޭގެއާ މެދު އޮތް ވާހަކައެއް. މުދިން ކަލޭގެ މާލޫދު ބުނަން ދާއިރު އަޅާ ފޮށާ. އެ ފޮށަޔާ ކޮންމެސް ބަޔަކު ކައިރުފެން ޖެހި ކަމަށް ބުނެވެނީ. ދެން މިކަމާ މުދިން ކަލޭގެ ރުޅިއައިސް އޭރަށް މާލޫދު ބުނަން ނުދިޔައީ، މާލޫދު ހަރުގެއަށް. ދެން އެ ޒަމާނުގެ އާއްމު ގޮތެއްގަ މާލޫދު ހަރުގެއިން އެޅޭއިރުގަ އެއީ މޫދާވެސް ދާދި ގާތުގަ، ދާދި ކައިރީގަ އެތަން ހުންނާނީ. ދެން އެ މައްސަލަ ހޫނުވެގެން، ރަށުގެ މަސްލަހަތު ގެއްލިގެން، ހަމަ ބަޔަކު މީހުން ރުޅިއައިސް ގޮސް ކޭން މޫދަށް ބަންޑުން ޖެހި. އެއީ އެއް ވާހަކަ. ދެން އެހެން ގޮއްސަ ކިތަންމެ ވާހަކައެއް މިކަމާމެދު އޮވޭ. އަދި އެ ރަށު ނާއިބު ކަލޭގެ މާލޫދު ބުނަން ދާން ތައްޔާރުކޮށްފަ އޮތް ހެދުން އިނގޭތޯ؟ ހެދުން ތައްޔާރުކޮށްފަ އޮއްވަ އެ ގަޑި ޖެހުން އިރުގަ ހެދުން ގެއްލިއްޖެ. ކޮންމެސް ބަޔަކު އޭތި ނެގި މިސާލަކަށް. އެކަމާ އޭނަ ރުޅިއައިސްގެން އޭނަ މާލޫދު ބުނަން ނުދިޔައީ. ދެން މި ކޭން ބަންޑުން ޖެހުމުގެ ހާދިސާ އަނެއްކާވެސް ހިނގީ. މިކަހަލަ އަދި މިނޫނަސް ވެސް ތަފާތު އެކިއެކި ރިވާޔަތްތައް އެއް ޖީލުން އަނެއް ޖީލަށް ނަގުލުވެފަ މި މައްސަލާގަ އެބައޮތް. މި ޖުމްލަ ގޮތެއްގަ ދަންނަވާއިރުގަ މި ހުރިހާ ކަމެއްވެސް މި ދިމާވަނީ ހަމަ ފަސާދަޔާ، ފިތުނަޔާ، ފާހިޝް އަމަލާ، މާތްކަލާނގެ ނުރުއްސަވާ އަމަލުތަކާ، މި ހުރިހާ ކަމެއްގެ މައްޗަށް ބިނާކޮށް، އަދި މި ހުރިހާ ވާހަކަތަކެއްވެސް މިހެން ދިމާވެސް ވުމާއެކު، އަޅުގަނޑަށް ދެންނެވޭނީ މި ހަމަ ތާރީޚު ދީބާ މަހަލްގަ ވެސް މި ހާދިސާ މެދުވެރިވެގެން، އަލްޣާޒީ އިބްރާހިމް ސިރާޖުއްދީނު ވެސް އިޝާރަތް ކުރައްވާފަ އޮތީ، މި ވިއްސާރާގެ ވާހަކަ ބަޔާން ކުރައްވާފަ، މީސްތަކުން ފާހިޝް އަމަލުތަކާ މުންކަރާތްތަކަށް އަރައިގަތީމަ، މާތްރަސްކަލާނގެ ޢަޒާބު ފޮނުއްވާ ވާހަކަ އޭގަ ޙަދީޘްތަކާ އެއްޗެތި ބަޔާން ކުރައްވާފަ ހުރީ. އެހެންވީމަ، ވާހަކަތައް އެކި ގޮތްގޮތަށް މިހެން 200 އަހަރު ވާއިރުގަ އައިސް އޮންނާނެ. އަދި ބައެއް ވާހަކަތަކަކީ އަޅުގަނޑުމެންނަށް އެހާ ސާފުކޮށް، އެހާ ފާޅުގަ ދެއްކޭ ކަހަލަ ވާހަކައެއް ނޫން. މި އެހެން ނަމަވެސް މި ހުރިހާ ވާހަކައެއްވެސް ހަމަ އެއް މައިގަނޑެއްގެ މައްޗަށް ބިނާވެފަ މިއޮތީ. މި ވިއްސާރަ ޖެހުނު ކަމަށް މި ބުނެވޭ ބުނުންތަކުގަ މުސްކުޅިވެރިންގެ ފަރާތުން އައިސް މިއޮތް ބުނުންތަކުގެ ތެރެއިން އެންމެ މަޝްހޫރު އެއް ބުނުމަކީ، އެ 13 ވިލޭރޭ، އެ ހިޖުރައިން 1237 ވަނަ އަހަރު ރަބީޢުލް އައްވަލް މަހު 13 ވީ އާދިއްތަ ވިލޭރޭ. އެރޭ އުތުރު ކާލުން ދެކުނު ކާލަށް ރޮނގެއް ދަމާލަނީ. ބޮމަދެކަނުން ނިގޫ ބާލާފަ އައި ވަރުގަދަ ރޯޅިއެއް، ވަރުގަދަ ނަގޫ ރޯޅިއެއް ޖެހި، ވިއްސާރަ ޖެހި، ބޮޑު ރާޅު އަރާ، ވަރަށް ބޮޑު ތޫފާނެއް ކޭލަކުނު ކައިރިން އުފެދި، އެތައް ބައިވަރު ރަށްރަށެއް ތަޅާލާ، އެތައް ސަތޭކަ ބަޔަކު މަރުވެ، އެތައް ބައިވަރު ބަޔަކު ގެއްލި، މި ބޮޑު ކާރިސާ ހިނގަން މެދުވެރިވި. އާދެ، މި ވިއްސާރާގަ ބުނެވެނީ ވައިގެ ތެރޭގަ އެތައް ބަޔަކު އެކި އެކި ރަށްރަށަށް ގެންދިޔަ ވާހަކަ އެ ނަގޫ ރޯޅީގެ ތެރޭގަ. އަދި މުސްކުޅިން ނަގުލުކޮށްފަ އޮވޭ، ރާއްޖެ ބޭރުގަ ވެސް މި ކޭލަކުނު ވިއްސާރާގަ ވައިގެ ތެރޭގަ ދިޔަ މީހުން ތިބި ކަމަށް. މި އަޅުގަނޑު ހިތަށް އަރަނީ އަދި މިކަމާ މެދު ވިސްނާލާ އިރުގަ، ވައިގެ ތެރޭގަ އެ މީހުން ދިޔަ ކަމަށް އެ ބުނާ ބުނުމަކީ، ފަހަރެއްގަ ވެދާނެ އެ ތޫފާން ލައިގަނެގެން އެ އޮޑިއެއްގަ ތިބި ބަޔަކު ވެއްޖެޔާ އޮޑި ބެހިގެން ނޫނީ ކަނޑުވެގެން އެހެން ދިޔަ ދިޔުމެއް ކަމުގަ. ނޫނީ މި ތޫފާނުގެ ސަބަބުން ކޭލަކުނު ދޫކޮށް ނޫނީ އެ ތަޅާލި ރަށްރަށުން މި އެހެން ރަށްރަށަށް ހިޖުރަ ކުރުމުގެ ތެރޭގަ އެމީހުންނަށް ދެވުނު ރަށްރަށް ކަމަށް. މި ކުޅުދުއްފުށީ މުސްކުޅިން މައުލޫމާތު ދެއްވާފަ އެބައޮތް ކޭލަކުނު ވިއްސާރާގަ ގެއްލުނު މީހެއް ލަންކާގަސް ހުރި ކަމަށް. އެ ކުޅުދުއްފުށީ ބަޔަކު ލަންކާއިން އެމީހަކާ ބައްދަލުވެ، އޭނައަކީ އެ ވިއްސާރާގަ ވައިގެ ތެރޭގަ ދިޔަ މީހެއް ކަމަށް މި ބުނެވޭ. ހަމަ ކަނޑައެޅިގެން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ކޭލަކުނު ވިއްސާރާގަ މި އެކި ގޮތްގޮތުން ބެހިގެން މި ތޫފާނު ތެރޭގަ ދިޔަ މީހުން. މި ބައެއް ރަށްރަށުގަ މިސާލަކަށް ފޯކައިދޫ އެ ކަޅުއަލީ އިބްރާހިމް، ކަޅުއަލީ އިބްރާހިމްގެ ކާފަ އެ ހަސަނެއް ކަމަށް ވަނީ. އެ އާއިލާވެސް ފޯކައިދޫގަ ވަރަށް ބޮޑަށް އެބައޮތް. އެ އާއިލާއަކީ އެ ކޭލަކުނު އާއިލާއެއް. އަދި ކޭލަކުނު ފޭބި މީހުން މި ކުނބުރުދޫގަސް ވަރަށް ގިނައިން ތިބި. އަދި ކޭލަކުނު ލޮނު ގޯތި އެ ކޭލަކުނުގެ މި ރުއްރުކުގަވެސް ލޮނު ޖަހާފަ އޮވޭ. މި އެ އާއިލާ ކުރުނބީގަވެސް އޮންނަ ކަމަށް ކުރުނބީ މުސްކުޅިން ބުނޭ. އެހެން ގޮސް ތަފާތު އެކި ދިމަދިމާލަށް މި ތިޔަދުންމަތީ މުސްކުޅިންގެ ގޮތުން ނަމަ މުޅި ދުނިޔެއަށް ކޭލަކުނުގެ އާއިލާތައް ދަރިފަސްކޮޅުތައް ފެތުރިފަ އޮތީ. މި ލާމަތޮޅުގަވެސް މި އޮތްކަމަށް އެބަ މުސްކުޅިން ބުނޭ. އާދެ، މި ހާދިސާގެ އިބުރަތަކީ ވަރަށް ގިނަ އިބުރަތްތަކެއް. އަޅުގަނޑުމެންގެ އަމަލުތައް ސީދާކޮށް، ފާޙިޝް އަމަލުތަކާ، މުންކަރާތްތަކާ، ފިތުނަޔާ، ފަސާދަޔާ، މި ކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވެ ތިބުން އެއީ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގަވެސް ބާއްޖަވެރިކަމާ ރައްކާތެރިކަން އޮތް ގޮތް ކަމަށް މި ހާދިސާއިން އަޅުގަނޑުމެންނަށް ބުނެދެނީ. އާދެ، ވިއްސާރަގެ ފަހުން ކޭލަކުނަކީ ވެސް ހަމަ ތާރީހީ ގޮތުން ވަރަށް ޚާއްޞަ ރަށެއް. ދަނޑުވެރިކަމާ ތަފާތު އެކި އެކި ބޭނުންތަކުގަ ކޭލަކުނު ކައި ހެދި. އެންމެ ގިނައިން ކޭލަކުނު ކޭކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އޮތީ ތިޔަދުންމަތި ކުޅުދުއްފުށި މީހުން. ދެން އަދި މާލޭގެ ބޭފުޅުންނަށް ވެސް އެރަށް އެކި އެކި ދުވަސްވަރު ލިޔުއްވާފަ އޮވޭ. އެރަށް ބެލެހެއްޓެވުމުގަ އެންމެ ބޮޑު ރޯލެއް އަދާކުރި ކަމަށް އަޅުގަނޑަށް ފެންނަނީ ތިޔަދުންމަތި ނެއްލާދޫ މީހުން. ދެން މި 200 އަހަރު ވެގެން މި ދިޔައިރުގަ ތަފާތު އެކި އެކި ހާދިސާތައް، އޭގެ ތެރޭގަ ވަރަށް ބިރުވެރި ހާދިސާތައް ވެސް، ބިރުވެރި ކަންތައް ވެސް ކޭލަކުނުން ހިނގާފަ އެބަހުރި. ވަރަށް ގިނަ މުސްކުޅިން ބުނެ އުޅޭ ކޭލަކުނު އެ މިސްކިތް ތަރާގަނޑު ސަރަހައްދު، އެ ސަރަހައްދަށް މިހެން މި ކާށި ހޮވަން ނޫނީ އެ ދަނޑު ހެއްދުމުގެ ދުވަސްވަރުގަ އެ މަސައްކަތުގަ އުޅޭއިރު ވެސް އެ ސަރަހައްދުން ދާއިރުގަ އެއްޗެތި ކައްކާ ވަހާ މި ސަންގު ގޮއްވާ އަޑާ މިކަހަލަ އަޑުއަޑު އިވޭ ކަމަށް. ދެން އެކަމާމެދު އެމީހުންނާ ސުވާލު ކުރީމަ ބުނަނީ އެއީ ހަމަ ހަންޑި އެއްޗެތި ކަމަށް. އެގޮތަށް ވެސް ބިރުވެރި ރަށެއް ގޮތަށް ކޭލަކުނު ސިފަކުރެވިފަ އޮވޭ. ތަފާތު އެއްޗެތި ފެންނަ ރަށެއް ގޮތުގަ ވެސް. އަދި ބައެއް ކުދިން އެބަހުރި ކޭލަކުނުގަ ގެއްލިފަ ވެސް. އޭރުގަ އެ ޒަމާނުގަ ދަނޑު ހެއްދި ޒަމާނުގަ ކޭލަކުނަށް ގޮއްސަ އެހެން ތިބޭ ތިބުމުގަ ހިނގާފަހުރި ވަރަށް ބިރުވެރި ހާދިސާތައް އެބަހުރި. މި އެހެންވީމަ އަޅުގަނޑަށް ދެންނެވޭނީ ކޭލަކުނުގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން ދައްކަ ދައްކާ ކޮޅުންލާނެ ވާހަކައެއް ނޫނޭ. މުޅި ދިވެހިރާއްޖޭގަ އޮތް އެންމެ ތާރީހީ އެންމެ މުހިއްމު އެއް ރަށަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކޭލަކުނޭ. فارتقب يوم تأتي السماء بدخان مبين يغشى الناس هذا عذاب أليم. ފަހެ ފާޅުވެގެންވާ ދުމަކާގެން އުޑު އަންނަނިވި ދުވަހަށް އިންތިޒާރު ކުރާށޭ. އެ ދުން މީސްތަކުން ފޮރުވާލާނެތެ. އަދި އެއުރެން ބުނާނެތެ، މިއީ ވޭންދެނިވި ޢަޒާބެކޭ.